부모님이 달라지셨다. 아버진 요새 노래란 새치미에 빠지셨고 전보다 손주 용돈도 더 많이 주시고 더 젊게 사신다. 이렇게 달라진 건 농지연금 덕분이다. 이번 달에도 잘 들어왔네. 농지연금은 완전히 땅큐야 땅큐. 저도 땅큐네요. 농지연금이 전보다 효자네요. 소유한 농지를 담보로 매달 연금을 지급하는 농지연금은 농업인과 가족 모두에게 고마운 선물이 됩니다. 할만해? 땅큐죠. 땅이 주는 고마운 선물. 땅큐 농지연금.